अंदर की नमस्कार इन द प्रीवियस क्लास आई एक्सप्लेन अबाउट इन इनपुट टैक्स क्रेडिट अंडर सेक्शन 16 सब सेक्शन 1 ओके ना सेक्शन 16 एक्सप्लेन अबाउट एलिजिबिलिटी एंड कंडीशंस फॉर गेटिंग आईटीस सो सेक्शन 16 सब सेक्शन 1 एक्सप्लेन अबाउट एलिजिबिलिटी ऑफ आईटीस राइट So here, that supplier must be registered person. Then only he get IDC. And such inward supply of goods or services are both used or intended to be used in the course of furtherance in the course or furtherance of business. That means any goods purchased for the purpose of selling or sold. Then only IDC is eligible. And third eligibility point is that outward supply should be taxable. That means tax charged or it includes zero rated supply also. Right? That means outward supply should not be exempted supply. Suppose exempted supply is there, then ITC is not applicable. Right? Next, exempted supply means. That means nil rated supply only exempted as per CGST or as per IGST, and it includes non-taxable supply only of land or building. And in the case of outward supply which is charged GST under RCM basis, then also ITC is not applicable, right? So these points discussed in the previous class, right? So in the class, we have learned ITC this quarter sambandhichi eligibility gaani conditions gaani section 16 lo cheppanu cheptaru. Section 16 lo subsection 1 em cheppindi eligibility gunchi, right? Eligibility lo emi unnayi ante supply daru registered person ayi undali. Adadu amme uddesham tho sarkulu konali ante business ki sambandhichi konali. అంటే బిజినెస్ లో అమ్మి ఉండాలి లేదా అమ్మడానికి సంబంధించిన ఉండాలి సో సప్లై చేసేటటువంటివన్నీ కూడా ఎలా ఉండాలి అంటే టాక్సబుల్ కేటగిరీకి సంబంధించిన ఉండాలి టాక్సబుల్ కేటగిరీలో ట్యాక్స్ ఛార్జ్లు వస్తాయి అలాగే జీరో రేటెడ్ కూడా వస్తాయి రైట్ సో దాంతో పాటు ఎగ్జెంప్టెడ్ అయి ఉండకూడదు అని చెప్పాము మరి ఎగ్జెంప్టెడ్ అంటే ఏముంటాయి దాంట్లో నిల్ రేటెడ్కి సంబంధించిన ఉంటాయి అలాగే ఇంకేముంటాయి అంటే ఓన్లీ ఎగ్జెంప్టెడ్ సిజిఎస్టి ప్రకారం ఎస్జిఎస్టి ప్రకారం లేదా ఐజిఎస్టి ప్రకారం ఉంటాయి ప్లస్ నాన్ టాక్సబుల్ సప్లై భూమికి సంబంధించి లేదా భవనాలకు సంబంధించి మాత్రమే అప్లికబుల్ అవుతుంది అలాగే దాని తర్వాత ఇంకొకటి ఏంటంటే ఏదైతే మనం అవుట్వర్డ్ సప్లై చేస్తున్నామో అది కనుక ఆర్సీఎం లో కనుక ట్యాక్స్ పడట్లయితే దానికి కూడా ఐటీసీ రాదు రైట్ సో దీస్ త్రీ కండిషన్స్ ఎక్స్ప్లెయిన్ ఇన్ ద ప్రీవియస్ క్లాస్ రైట్ సో ఇవన్నీ ఇంత ముందు క్లాస్ లో నేర్చుకున్నాం నౌ ఐ యామ్ ఎక్స్ప్లెయినింగ్ టు యూ సో ఇవన్నీ ఎలిజిబిలిటీస్ వస్తే అప్పుడు ఎలక్ట్రానిక్ ఏజ్ లో క్రెడిట్ చేస్తారని చెప్తాం రైట్ సో నౌ ఐ యామ్ ఎక్స్ప్లెయినింగ్ టు యూ సెక్షన్ 16 సబ్ సెక్షన్ 2 సెక్షన్ 16 సబ్ సెక్షన్ 2 ఓకేనండి సో హియర్ కండిషన్ Section 16, subsection 2, explain about conditions. Subsection 1, eligibility. So here, total 4 conditions are there. How many conditions? 4 conditions. There are 4 conditions. Suppose 4 conditions are satisfied, then he can get ITC. Right? So eligibility only. That are the 4 conditions satisfied. Appudu manam ITC teesukovachu. So what are the 4 conditions? So condition number 1. He has possessed he has possession of valid document that means invoice or other document Right? He
disposition of valid documents or valid document means invoice or other document. So ITC తీసుకోవాలి అంటే వాలిడ్ డాక్యుమెంట్ మన దగ్గర ఉండాలి. సో వాట్ ఇస్ ద డాక్యుమెంట్ హియర్ మీన్స్ దట్ ఇన్వాయిస్. దట్ ఇన్వాయిస్ ఇస్ ద వాలిడ్ డాక్యుమెంట్. ఏదైతే ఇన్వాయిస్ ఉంటుందో అది వాలిడ్ ఇన్వాయిస్ అయి ఉండాలి. ఆల్రెడీ జిఎస్టి కట్టినటువంటిది అయి ఉండాలి. సో జిఎస్టి రిలేటెడ్ ఇన్వాయిస్ అయి ఉండాలి అది. అయితేనే మనం ఇక్కడ ఇన్పుట్ ట్యాక్స్ క్రెడిట్ తీసుకోవడానికి అవకాశం ఉంటుంది. వాలిడ్ డాక్యుమెంట్ లేకపోతే ఇన్పుట్ ట్యాక్స్ క్రెడిట్ తీసుకోలేము. అండ్ అదర్ డాక్యుమెంట్స్, వాలిడ్ డాక్యుమెంట్ లో ఇన్వాయిస్ కానీ లేదా డెబిట్ నోట్ కానీ, సపోజ్ యూ పర్చేస్డ్ గూడ్స్ ఆన్ క్రెడిట్ బేసిస్ దెన్ సప్లైర్ ఇష్యూస్ డెబిట్ నోట్ వర్స్. సపోజ్ మనం కనుక గూడ్స్ ని కనుక దేంట్లో ఒకటి అంటే 60 రూపాయలు కనుక కొన్నట్లయితే అప్పుడు సప్లైర్ మనకి ఏం చేస్తాడంటే డెబిట్ నోట్ ఇస్తాడండి. వాట్ దే ఇష్యూ టు అస్ డెబిట్ నోట్. సో అబౌట్ ద డెబిట్ నోట్ ఆల్సో ఐ విల్ ఎక్స్ప్లెయిన్ లేటర్. డెబిట్ నోట్ కానీ బిల్ ఆఫ్ ఎంట్రీ అంటే ఇది కస్టమ్స్ కి సంబంధించి అప్లికబుల్ అవుతుంది. ఓకేనా? సో ఇట్లాంటివి రైట్ హీ హాస్ పొజిషన్ ఆఫ్ వాలిడ్ డాక్యుమెంట్స్. సో వాలిడ్ డాక్యుమెంట్ ఉండాలి అంటే ఇన్వాయిస్ కానీ లేదా డెబిట్ నోట్ కానీ బిల్ ఆఫ్ ఎంట్రీ కానీ ఇలా ఏదైతే మనకు విచ్ డాక్యుమెంట్ ఈస్ ఎలిజిబుల్ ఫర్ గెటింగ్ ఐటీసీ దట్ ఇస్ కాల్డ్ వాలిడ్ డాక్యుమెంట్. ఐటీసీ తీసుకోవడానికి సంబంధించి ఏదైతే ఎలిజిబిలిటీ ఉంటుందో ఏ డాక్యుమెంట్ అయితే వ్యాలిడ్ ఉంటుందో ఆ డాక్యుమెంట్ అనేటువంటిది మన దగ్గర ఉండాలి రైట్. సో ఇది పాయింట్ నెంబర్ 1 పిటిషన్ నెంబర్ 1. నెక్స్ట్ గూడ్స్ ఆర్ సర్వీసెస్ రిసీవ్డ్. Those goods or services received from the supplier, then only is ITC is applicable. Suppose goods not received, then ITC is not applicable, not available. Right? Suppose, for example, right? He is the Mr. X. Right? Mr. Y. Itano, Mr. Y. Goods purchased by whom? Mr. Y. From whom? Mr. X. Goods purchased by Y from Mr. X. You assume for rupees 10,000. On these goods, 1800 is the, you assume 18% is the GST. That means 11,800 rupees paid by Y to Mr. X. And these goods received by Mr. Y, then only is ITC applicable. Otherwise, ITC not applicable, not available. Right? For availing credit, Mr. Y. Received the goods, then only ITC is available, right? మనకు ITC రావాలంటే మిస్టర్ వై సర్కులను కొన్నాడు, కొంటే సరిపోదు. ఆ సర్కులు మనము స్వీకరించి ఉండాలి, మన దగ్గరికి వచ్చి ఉండాలి, అప్పుడే మనకు ఇక్కడ ITC తీసుకోవడానికి వస్తుంది. రైట్? సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇన్ ద కేస్ ఆఫ్ బిల్డ్ టు షిప్ టు మోడల్, ఇన్ ద కేస్ ఆఫ్ వాట్ ఇస్ దట్ build to ship to model, build to ship to model, right? So now I'm explaining here. So build to ship to model ante ikkada suppose you assume I am Mr. X,
am misplaced. Right? So నేను ఈయన దగ్గర నుంచి సర్కిల్ అనుకుంటాను. Suppose ఈయన మిస్టర్ వై అని అనుకుంటాను. నేను మిస్టర్ ఎక్స్. నేను సర్కిల్ ఎవరి దగ్గర నుంచి కొన్నాను? మిస్టర్ వై నుంచి నేను సర్కిల్ అనుకున్నాను. రైట్ కొన్నాను. రైట్ పర్చేజ్. Using here, like the same above the case, 10,000 rupees, 1,800 is the GST, 11,800 rupees. This amount paid to Mr. Y. But, I given certain instructions to whom, Mr. Y, these goods, suppose the goods are in Anukunna. Okay, na? Give me goods. ఎవరి దగ్గర ఉన్నాను నేను మిస్టర్ వై దగ్గర ఈ గుడ్స్ కొన్నాను రైట్ బట్ ఐఎమ్ గివింగ్ ఇన్స్ట్రక్షన్ టు మిస్టర్ వై దీస్ గుడ్స్ సప్లై టు మిస్టర్ జెడ్ ఏమంటున్నారంటే మిస్టర్ జెడ్ కి సరుకులను సప్లై చేయమని చెప్తున్నాను Goods purchased by me, from whom? Mr. Y. Right. Given instructions to Mr. Y. These goods supply to whom? Mr. Z. It is called pay to ship to model. Mr. Y issued invoice on me itself. In the name of X. But supplied to whom? Supplied to Mr. Z. It is called pay to ship to model. Okay. Bill is one person name and shipped to another person name. It is called bill to ship to model. Right? So, ఇక్కడ ఏం చేశాను మనం మిస్టర్ వై నుంచి నేను సర్కిల్ అనుకున్నాను నేను మిస్టర్ ఎక్స్ అని అనుకున్నాను నేను మిస్టర్ ఎక్స్ రైట్ నేను సర్కిల్ ఎవరి దగ్గర ఉన్నాను మిస్టర్ వై దగ్గర ఉన్నాను కొనేటప్పుడు ఆయనకు ఈ సర్కిల్ను కొనేటప్పుడు ఆయనకి ఇన్స్ట్రక్షన్స్ ఏమి ఇచ్చారంటే సర్కిల్ను మిస్టర్ జెడ్ కి పంపియు నాకు కాదు బిల్ నేను కడతా సర్కిల్ జెడ్ కి పంపి అని చెప్పాను సో అదే టైప్ ఆయన ఏం చేసిందంటే నా దగ్గర అమౌంట్ ఇస్తున్నాను బిల్ ఏమో నాకు ఇచ్చాడు అంటే ఇన్వాయిస్ నాకు ఇచ్చాడు సర్కిల్ ఎవరు పంపిండు జెడ్ పంపిండు జెడ్ కనుక రిసీవ్ చేసుకుంటేనే మనకు ఇన్పుట్ ట్యాక్స్ క్రెడిట్ వస్తుంది జెడ్ రిసీవ్ చేసుకున్నట్లు లైక్ దట్ ఐఎమ్ ఎక్స్ప్లెయినింగ్ అనదర్ ఎగ్జాంపుల్ సపోజ్ ఇది ఏ లిమిటెడ్ కి సంబంధించినటువంటి హెడ్ ఆఫీస్ అనుకున్నాం అది ఏ లిమిటెడ్ కి సంబంధించినటువంటి హెడ్ ఆఫీస్ సో దీనికి సంబంధించిన హెడ్ ఆఫీస్ ఎక్కడ ఉందంటే ఢిల్లీలో ఉంది ఎక్కడ ఉంది ఢిల్లీలో ఉంది సో వీళ్ళ బ్రాంచెస్ అనేటటువంటివి హైదరాబాద్ లో అలాగే ముంబైలో అలాగే బెంగళూరులో లైక్ దిస్ టైప్ ఉన్నాయి వాళ్ళు ఏం చేసినట్టే ఇక్కడ సర్వీసెస్ అవసరం ఉన్నాయి ఇక్కడ బ్రాంచ్ ఆఫీస్ హెడ్ ఆఫీస్ లో ఏం చేశారంటే ఢిల్లీలో ఉన్న హెడ్ ఆఫీస్ నుంచి ఒక సర్వీస్ ప్రొవైడర్ ని వాళ్ళకి చెప్పారు సర్వీస్ ప్రొవైడర్ ఏం చెప్పారంటే పోయి హైదరాబాద్ లో ఉన్న బ్రాంచ్ లో ఓకేనా సర్వీసెస్ ఇవ్వండి ఏమైనా రిపేర్స్ కానీ ఇంకేమైనా ఉంటాయి కదా సో ఆ రిపేర్స్ సంబంధించి సో ఈ సర్వీస్ ప్రొవైడర్ ఈ సర్వీస్ ప్రొవైడర్ హైదరాబాద్ లో ముంబైలో బెంగళూరులో వీళ్ళందరికీ సర్వీసెస్ ఇచ్చారు కానీ ఇక్కడ ఏ లిమిటెడ్ పేరు పైన సర్వీస్ ప్రొవైడర్ బిల్లు ఇష్యూ దీనికి కూడా మనం పెట్టు షిఫ్ట్ మాట్లాడాలి రైట్ బిల్ ఏమో ఆయన పేరున్న సర్వీసెస్ ఏమో ఇక్కడ ఇచ్చింది సో వీళ్ళకి సర్వీసెస్ ఇచ్చిండు అంటే అప్పుడు మనం ఇన్పుట్ ట్యాక్స్ క్రెడిట్ తీసుకోవచ్చు ఓకేనా సో హియర్ గూడ్స్ ఆర్ సర్వీసెస్ రిసీవ్డ్ ఇట్ ఈస్ ద కండిషన్ నంబర్ 2 ఐ థింక్ యు అండర్స్టాండ్ రైట్ సో నౌ ఐ యామ్ ఎక్స్ప్లెయినింగ్ టు యు కండిషన్ నంబర్ 3 Tax on which goods or services paid to government. Okay, tax on which goods or services paid to government, then only input tax credit is available. అంటే మనకి ఇన్పుట్ ట్యాక్స్ క్రెడిట్ రావాలంటే ఆ సప్లయర్ గవర్నమెంట్ కి జిఎస్టి పేమెంట్ చేసి ఉండాలి పేమెంట్ చేయకపోతే రాదా ఎస్ వస్తుంది బట్
that is under provisional basis. I will explain later this point about the provisional basis, right? Tax on which goods or services paid to government. గవర్నమెంట్కి మనము అయితే ఇప్పుడు ఎవరి దగ్గర నుంచి అయితే కొంటామో వాళ్ళు గవర్నమెంట్కి జిఎస్టి కట్టేది మనకు ఐటీసీ తీసుకోవడానికి వస్తుంది. వాళ్ళు కనుక గవర్నమెంట్కి ఐటీసీ జిఎస్టీ కట్టకపోతే మనకు ఐటీసీ తీసుకోవడానికి రాదు. దట్ మీన్స్ ట్యాక్స్ ఆన్ విచ్ గూడ్స్ ఆర్ సర్వీసెస్ పెయిడ్ టు గవర్నమెంట్ దెన్ ఓన్లీ వీ కెన్ గెట్ ద ఐటీసీ. బట్ ఇన్ సమ్ టైమ్స్ ఆన్ ప్రొవిజనల్ బేసిస్ ఆల్సో వీ కెన్ గెట్ ITC. I will explain that point later, right? So provisional basis lo kuda iskovachu etla anete kondi point ani nenu meeku tarvata explain chestam. Okay, right? So it is the condition number 3. So next condition number 4. So return must be submitted, return filed under section 39. Okay na? Return file under section 39, then only ITC is available. Return suppose not filed, then we cannot get ITC. Okay na? Manam return ni GST ki sambandhina return ni manam file cheyali. GST ki sambandhina return eppudaithe file chestamo appude manaki ikkada ITC teeskovadaniki apply ante vastundi lekapothe raadu. So these are the four conditions. What is the condition number 1 here? So condition number 1, he has possession of valid document, that means invoice or other document, that means debit note or bill of entry like this, or any other valid document. Manam ITC tisukovali ante valid document mana daggara undali. Valid document ante invoice ani antam general ga, invoice gaani debit note gaani bill of entry gaani itlaanti vaatini manam valid documents ani antamu. Ante జిఎస్టీ తీసుకోవడానికి ఏదైతే వీలు పడుతుందో డాక్యుమెంట్ ఆ డాక్యుమెంట్ మన దగ్గర ఉండాలి. ఉంటేనే మనం జిఎస్టీ తీసుకోవడానికి వస్తుంది, రైట్? ఇట్ ఈస్ ద కండిషన్ నెంబర్ 1. సో కండిషన్ నెంబర్ 2, గూడ్స్ ఆర్ సర్వీసెస్ రిసీవ్డ్. ఆ గూడ్స్ కానీ సర్వీసెస్ కానీ మనం ఆ సప్లయర్ నుంచి మనం తీసుకొని ఉండాలి, స్వీకరించి ఉండాలి. ఇట్ ఈస్ ద కండిషన్ నెంబర్ 2. కండిషన్ నెంబర్ 3, ట్యాక్స్ ఆన్ విచ్ గూడ్స్ ఆర్ సర్వీసెస్ పెయిడ్ టు గవర్నమెంట్. మనం ఏవైతే గూడ్స్ కానీ సర్వీసెస్ ని కానీ తీసుకున్నామో వాటికి సంబంధించిన జిఎస్టీ అనేది ఉంటుంది. ఆ సప్లయర్ గవర్నమెంట్ కి పేమెంట్ చేయాలి. అలాగే రిటర్న్ కూడా ఫైల్ చేయాలి. రిటర్న్ ఎప్పుడైతే ఫైల్ అవుతుందో, ఓకేనా, రిటర్న్ మనం ఫైల్ చేస్తేనే, రిటర్న్ ఫైల్ చేస్తేనే అక్కడ ఐటీసీ అనేది వస్తుంది, లేకపోతే రాదు. రిటర్న్ ఫైల్ యాజ్ పర్ సెక్షన్ 39. దీస్ ఫోర్ కండిషన్స్ సాటిస్ఫైడ్, దెన్ యు గెట్ ఐటీసీ, రైట్? సో నెక్స్ట్ నౌ ఐ యామ్ ఎక్స్ప్లెయినింగ్ టు యు other points. Are you using notes? Right? ఇప్పుడు నేను మీకు నోట్స్ ఎక్స్ప్లెయిన్ చేస్తానండి కొన్ని పాయింట్స్, అదర్ పాయింట్స్. రైట్? సో వీటిలో ఏమేమి అంటే, ఒకటి, Goods received in lots. అంటే లాట్స్ లో కనుక మనం సరుకులు కొన్నట్లయితే మనకు ఎప్పుడు ఐటీసీ తీసుకోవచ్చు, ఎప్పుడు ఐటీసీ తీసుకోవచ్చు మనకు కావాల్సినటువంటి పాయింట్, రైట్? సో ఐఎమ్ ఎక్స్ప్లెయిన్ గివ్ ఫర్ ఎగ్జాంపుల్. సపోజ్ మిస్ నెక్స్ purchased goods from Mr. Y. ఓకేనా, ఎక్కడ నుంచి తీసుకున్నాము? మిస్టర్ వై నుంచి సరుకులు అనుకున్నాము. పర్చేస్డ్ బై మిస్టర్ ఎక్స్. సపోజ్ మిస్టర్ ఎక్స్ నేనని అనుకున్నాను. సో నేను సరుకులు ఎవరి దగ్గర ఉన్నాను? మిస్టర్ వై దగ్గర ఉన్నాను, రైట్? ఐ పర్చేస్ ఎట్ ఏ టైమ్ 10,000 యూనిట్స్. హౌ మెనీ యూనిట్స్? 10,000 యూనిట్స్. ఓకేనా, 10,000 యూనిట్స్ ఐ పర్చేస్ ఫ్రమ్ హూ? మిస్టర్ వై. Right. You assume on 1st June 2019,
సో ఫస్ట్ జూన్ 2019 రోజు నేను మిస్టర్ వై దగ్గర 10,000 యూనిట్స్ ని కొన్నాను. ఎలా అంటే ఎట్టేటై. సో ఫర్ దట్ వన్ 10,000 యూనిట్స్ యు అస్యూమ్ ద వాల్యూ ఆఫ్ గూడ్స్ 5 lakhs. యు అస్యూమ్ హియర్ ఓకేనా. యు అస్యూమ్ 18% ఇస్ ద జిఎస్టీ, దట్ మీన్స్ 90,000. So 5,90,000 I paid to Mr. Y, right? So 10,000 units ni nen em chesanu ante Mr. Y daggara konnam, right? I purchased 10,000 units from Mr. Y for rupees 5 lakhs. On that 18% is the GST, that means 90,000 rupees. Total 5,90,000 rupees paid to Mr. Y. Okay na. He issued single invoice. I purchased total 10,000 units, but as per the agreement, Mr. Y, okay, he supplied goods to us on installment basis. What's the point here? Mr. Y, the government supplied for 10,000 units. 10,000 units ke sambandhiye 5 lakh rupees. 5 lakh rupees, which is among single invoice. Okay, na. దానికి సంబంధించి 90,000 రూపీస్ జిఎస్టీ పేమెంట్ చేసాము అంటే 5,90,000 రూపీస్ ని మనం ఆయన కట్ ఓకేనా. కానీ ఆయన సరుకులను 10,000 యూనిట్స్ ని మనకు ఒకటేసారి ఇస్తలేదు, ఇన్స్టాల్మెంట్ బేసిస్ లో ఇస్తున్నాడు. ఎట్లా ఇస్తున్నాడు? ఇన్స్టాల్మెంట్ బేసిస్ లో ఇస్తున్నాడు. ఈ 10,000 యూనిట్స్ లో ఏం చేశాడంటే ఆన్ 1st June 2019 రోజు ఒక 2,000 యూనిట్స్ ఇచ్చాడని అనుకుంటాం. Right. So thereafter, on 15th July 2019, okay, again he supplied, you assume, 3,000 units. Thereafter, you assume, on 31st July 2019, you assume, he supplied another 2,500 units. Thereafter, on 1st September 2019, you assume, he supplied another 2,500 units, right? So here we purchased a lot of 10,000 units. Manam 10,000 units samacha lot konna, right? That lot total units he not supplied at a time. He supplied installment basis. 1st June 2019 he supplied 2,000 units. Thereafter 15th July 2019 he supplied to me 3,000 units. Thereafter, on 31st July 2019, Y supplied to me 2,500 units. Thereafter, on 1st September 2019, he supplied remaining 2,500 units. In this case, after the receiving of the last installment, then only we get ITC. Okay, na? Manaku ITC eppudu vastundi? లాస్ట్ ఇన్స్టాల్మెంట్ గా మనకి ఎప్పుడైతే సరుకులను స్వీకరిస్తామో అప్పుడే మనకు ఐటిసి తీసుకోవడానికి వస్తుంది, లేకపోతే రాదు. ఓకేనా. రైట్. సో ఇట్ ఈస్ అబౌట్ గూడ్స్ రిసీవ్డ్ ఇన్ లాట్స్. ఓకేనా. సపోజ్ గూడ్స్ రిసీవ్డ్ ఇన్ లాట్స్, దెన్ ఆఫ్టర్ రిసీవింగ్ ద లాస్ట్ ఇన్స్టాల్మెంట్ దెన్ ఓన్లీ వి గెట్ ఐటిసి ఫ్రమ్ ద గవర్నమెంట్. రైట్. సో చివరి వాయిదా సర్కులు ఎప్పుడైతే స్వీకరిస్తామో అప్పుడే మనం ఐటిసి తీసుకోవచ్చు. ఐ థింక్ యు అండర్స్టాండ్. రైట్. నెక్స్ట్ సెకండ్ వన్, ఇన్ ద కేస్ ఆఫ్ డిప్రిసియేషన్, డిప్రిసియేషన్ మీన్స్ ఇట్ ఈస్ అప్లికబుల్ ఇన్ ద కేస్ ఆఫ్ క్యాపిటల్ గూడ్స్. ఓకేనా. ఇన్పుట్ దట్ ఇన్పుట్ గూడ్స్ ఆర్ క్యాపిటల్ గూడ్స్. Suppose we purchase a machinery. Okay, right? Manam oka machinery ni kondamani anukundam. Right? You assume this machinery value, you assume suppose 50 lakh rupees. Okay, right? So 50 lakh rupees is the value of the machinery. On that GST you assume at a rate of 12%, 60,000.
That means 50,60,000 rupees. Okay now. So that is our invoice. Depreciation. Depreciation means that is in the case of capital goods. Depreciation means there is for the capital goods and there is depreciation for the revenue. Right. So in the case of depreciation, is ITC applicable or not? I am explaining that point. So depreciation విషయంలో మనం ఐటీసీ ఎలా తీసుకోవచ్చు అన్న దాని గురించి ఇక్కడ మాట్లాడుతున్నాం. రైట్. ఇక్కడ మనం ఒక మెషినరీని కొన్నాం. ఎంత పెట్టి కొన్నాము? 50 లక్షల రూపాయలు పెట్టి మెషినరీ కొన్నాం. రైట్. సో పర్చేస్ 50 లక్ష రూపీస్ వర్త్ మెషినరీ. సో ఆన్ ద 12% జీఎస్టీ. ఓకేనా? 12% జీఎస్టీ మీన్స్ వి పేడ్ 6 లక్షస్. So 50 lakh worth of machinery purchased at the rate of 12%, that means 6 lakh rupees GST we pay. So total after including GST, our value is 56 lakhs. Right. Suppose we claim the depreciation. On 56 lakhs, that means after including GST, then ITC is not available. Understood point here? Suppose we claimed depreciation on 56 lakh rupees, then ITC is not available. ఒకవేళ మనం గనక డిప్రిసియేషన్ ని 56 లాక్స్ పైన గనక ఛార్జ్ చేసినట్లయితే, లెక్కించినట్లయితే, అప్పుడు మనకు ఐటీసీ రాదు. ఎందుకంటే ఆ జీఎస్టీ పైన కూడా మనం ఇక్కడ డిప్రిసియేషన్ ని క్యాల్కులేట్ చేస్తున్నాము. పాయింట్ ఇక్కడ 50 లాక్స్ మిషనరీ వాల్యూ, 6 లాక్స్ జీఎస్టీ, 56 లాక్స్ అయింది. 56 లాక్స్ పైన ఎప్పుడైతే మనం డిప్రిసియేషన్ ని క్లెయిమ్ చేస్తామో అప్పుడు మనకి ఐటీసీ తీసుకోవడానికి రావు. సపోజ్ ఇన్స్టెడ్ ఆఫ్ 56 లాక్స్ యూ అస్యూమ్ వి క్లెయిమ్డ్ డిప్రిసియేషన్ ఆన్ 50 లాక్స్, దెన్ వి కెన్ గెట్ ఐటీసీ. అసలు పాయింట్ ఏంటి? సపోజ్ వి చార్జ్ ద డిప్రిసియేషన్ ఆన్ 50 లాక్ రూపీస్, then we can get ITC on this 6 lakh rupees. Okay then? మనం ఇక్కడ 50 లక్షల పైన కనుక డిప్రిసియేషన్ కట్టామంటే ఐటీసీ తీసుకోవచ్చు. 56 లాక్స్ పైన డిప్రిసియేషన్ కడితే అప్పుడు ఐటీసీ రా. ఇట్ ఈస్ ఇన్ ద కేస్ ఆఫ్ క్యాపిటల్ గూడ్స్. సపోజ్ డిప్రిసియేషన్ ఇస్ దేర్, దెన్ ఐటీసీ ఇస్ అప్లికబుల్ ఆర్ నాట్. ఆన్ జీఎస్టీ డిప్రిసియేషన్ ఇస్ క్లెయిమ్, నో ఐటీసీ. ఓకేనా? Only on the value of the machinery, GST is not included, then GST can get as ITC. Right? So, the second one. Next, time limit. Forgetting ITC. ఇన్పుట్ ట్యాక్స్ క్రెడిట్ ని మనం తీసుకోవడానికి టైం లిమిట్ ఎంత ఉంటుంది? ఎప్పటి వరకు మనం ఐటీసీని తీసుకోవచ్చు? పాయింట్, ఎప్పటిదాకా మనం ఐటీసీ క్లెయిమ్ చేయొచ్చు? రైట్. సో ఎప్పటిదాకా టైం ఉంటుంది మనకు ఐటీసీ తీసుకోవడానికి? ఎప్పుడంటే అప్పుడు తీసుకోవచ్చు, ఎన్ని రోజుల దాకా తీసుకోవచ్చు అనే దానికి సంబంధించిన పాయింట్. రైట్. సో టైం లిమిట్ ఫోర్ గెటింగ్ ఐటీసీ హియర్ హౌ టు గెట్ ద మీన్స్ డ్యూ డేట్ ఫర్ ఫైలింగ్ due date for filing return for the month of September
of succeeding financial year, September of succeeding financial year, or B point, date of filing of annual return whichever is earlier. Right? So what is the time limit for getting IDC means due date for filing return for the month of September succeeding financial year. Okay na? Vache Arthika Samvatsaramloni September month yokka return file chese date. Okay na? September month return filing date is October 20th. Okay na? September month return filing date is October 20th of succeeding financial year means next financial year. That means suppose 2019-20 is the financial year, right? Succeeding financial year September month means 2020 September, right? September 2020. Okay, na return filing date is October 20th, 2020. Eppudu daaka filing cheyali? October 20th, 2020. So it is the point number one. Okay, na? So due date for filing return of return for the month of September succeeding financial year and due date for date of filing of annual return whichever is earlier. So 2019-20 అనేది మన ఫైనాన్షియల్ ఇయర్ అనుకుంటే 2019-20 ఎప్పుడు ఎండ్ అవుతుంది అంటే 31st March 2020 రోజు ఎండ్ అవుతుంది. 1920 ఫైనాన్షియల్ ఇయర్ ఎప్పుడు ఎండ్ అవుతుంది? 31st March 2020 నాట్ ఎండ్ అవుతుంది. ఈ 31st March 2020 నాట్ ఎండ్ అయితే మనం ఈ ఇయర్లీ మీన్స్ యాన్యువల్ రిటర్న్ అంటే 2019-20 కి సంబంధించినటువంటి యాన్యువల్ రిటర్న్ 31st మార్చ్ తర్వాత మనం ఎప్పుడైనా ఫైలింగ్ చేసుకోవచ్చు. ఎప్పుడైనా అంటే దానికి కూడా ఒక సెకండ్ లిమిట్ ఉంటుంది. ఎప్పుడు దాకా అంటే నెక్స్ట్ 31st డిసెంబర్, దట్ మీన్స్ 31st డిసెంబర్ 2020 దాకా మనం ఫైలింగ్ చేసుకోవచ్చు. అంటే 1920 ఫైనాన్షియల్ ఇయర్ కి సంబంధించినటువంటి రిటర్న్ ని ఆఫ్టర్ 31st మార్చ్ 2020 కి ఎండ్ అవుతుంది. ఆఫ్టర్ ఎండింగ్ దిస్ ఫైనాన్షియల్ ఇయర్ ఓకేనా వీ కెన్ సబ్మిట్ ద యాన్యువల్ రిటర్న్, రైట్? సో యాన్యువల్ రిటర్న్ ని ఫైల్ చేసుకోవచ్చు మనకున్న వీలును బట్టి. ఎప్పటిదాకా చేసుకోవచ్చు అది కూడా అంటే 31st డిసెంబర్ 2020 దాకా చేసుకోవచ్చు. ఇది యాన్యువల్ రిటర్న్ ఫైలింగ్ కి సంబంధించి, రైట్? సో వాట్ ఇస్ ద పాయింట్ నెంబర్ వన్? డ్యూ డేట్ ఫర్ ఫైలింగ్ రిటర్న్ ఫర్ ద మంత్ ఆఫ్ సెప్టెంబర్ సక్సెడింగ్ ఫైనాన్షియల్ ఇయర్, ఇట్ ఈస్ ద పాయింట్ నెంబర్ వన్. Succeeding financial year September month filing return date is October 20th 2020. ఇక్కడ 1920 financial year. So 1920 financial year కి సంబంధించినటువంటి రిటర్న్ మనము 31st మార్చ్ 2020 తర్వాత ఎప్పుడన్నా ఫైల్ చేసుకోవచ్చు. కానీ ఎప్పుడు? December 31st దాకా చేసుకోవచ్చు, రైట్? సో విచ్ ఎవర్ ఇస్ ఎర్లీ, రైట్? సపోజ్ ఫర్ ఎగ్జాంపుల్ మిస్టర్ ఎక్స్ సపోజ్ నేనే మిస్టెక్స్ అని అనుకుందాం, ఓకేనండి, రైట్? సో నేను 1st జూలై 2019 రోజు ఓకేనా సమ్ గుడ్స్ కానీ సర్వీసెస్ కానీ ఎనీ ఇన్పుట్ ఓకేనా, ఆన్ దట్ ఇన్పుట్ ఐ పేడ్ యూఅస్యూమ్ 1,80,000 రూపీస్ జిఎస్టీ.
to supplier, right? So నేను 180,000 రూపాయలు GST ని సప్లయర్ కి కట్టాను, right? ఆ 180,000 రూపాయలు ఎప్పుడు కట్టాను నేను? 1st జూలై 2019 రోజు కట్టాను, right? సో దీనికి సంబంధించిన ఈ 180,000 రూపాయలు క్రెడిట్ నేను ఎప్పటిదాకా తీసుకోవచ్చు అనేది మనకు కావాల్సినటువంటి పాయింట్. సో 1st జూలై 2019 మీన్స్ ఇట్ ఈస్ 2019-20 ఫైనాన్షియల్ ఇయర్. ఎంతైనా నేను 1,80,000 రూపీస్ జీఎస్టీ కట్టాను. ఎంత? 1,80,000 రూపీస్ జీఎస్టీ నేను కట్టాను, రైట్? సపోజ్ మిషనరీగా ఉన్నాను, సంథింగ్ ఏదో ఉంటుంది. 1,80,000 రూపీస్ కి సంబంధించిన నేను ఇన్పుట్ ట్యాక్స్ క్రెడిట్ ఎప్పటిదాకా తీసుకోవచ్చు అంటే, నేను 1st జూలై 2019 తీసుకుంటే 1920 ఫైనాన్షియల్ ఇయర్ లో ఎప్పుడో తీసుకోవచ్చు. అప్పుడు తీసుకోలేదు అని అనుకుంటే, ఓకేనా, నేను రిటర్న్ ఫైల్ చేసే డేట్ దాకా, రిటర్న్ ఫైల్ చేసే డేట్ దాకా, ఓకేనా, సపోజ్ నేను రిటర్న్ ని అంటే 2019-20 ఫైనాన్షియల్ ఇయర్ యొక్క రిటర్న్ నేను ఎప్పుడు ఫైల్ చేశానంటే, యూజ్యూమ్ 31st ఆగస్ట్ 2020 లో ఫైల్ చేశాను, రైట్? సో ఆ డేట్ దాకా నేను ఎప్పుడు అది తీసుకోవచ్చు. లేదా నెక్స్ట్ ఇయర్ కి సంబంధించినటువంటి సెప్టెంబర్, అంటే నెక్స్ట్ ఇయర్ కి సంబంధించిన సెప్టెంబర్ కి సంబంధించిన రిటర్న్ ఎప్పుడు ఫైల్ చేస్తాం మనము? అక్టోబర్ 2020 దాకా మనం ఫైల్ చేయాలి. ఎప్పుడు దాకా? అక్టోబర్ 20 2020 వరకల్ మనం ఫైల్ చేయాలి. దాన్ని ఫైల్ చేయాలి దేనికి సంబంధించింది? సెప్టెంబర్ మంత్, రైట్? సో 20th అక్టోబర్ 2020 విచ్ ఎవర్ ఈస్ ఎర్లియర్ మీన్స్ 31st ఆగస్ట్, ఈ 31st ఆగస్ట్ కల్లా నేను 1,80,000 రూపీస్ నేను క్లెయిమ్ చేయాలి, రైట్? చేస్తే అప్పుడు సపోజ్ చేయలేము, ఇక ఐటీసీ తీసుకోవడానికి రాదు, ఐటీసీ తీసుకోవడానికి రాదు, ఓన్లీ ఇన్ ద కేస్ ఆఫ్ రివర్సల్ ఐటీసీ దెన్ వీ కెన్ గెట్. ఐ విల్ ఎక్స్ప్లెయిన్ దట్ పాయింట్ లేటర్ క్లియర్, రైట్? సో దేనికి సంబంధించి? రివర్సల్ ఐటీసీ కనుక ఉంటే, రివర్సల్ ఐటీసీ ఉంటే మనము తీసుకోవచ్చు. ఎట్లా అనేది మనం తర్వాత చదువుతున్నాం దాని గురించి, రైట్? సో ఇక్కడ వచ్చేసరికి ఈ విధంగా తీసుకుందామని అనుకుందాం. నెక్స్ట్ ఎగ్జాంపుల్ తీసుకుంటే, సపోజ్ 1st జూలై 2019, ఓకేనా, ఐ పర్చేస్ వన్ మిషనరీ ఆర్ ఎనీ గూడ్స్, ఆన్ దట్ ఐ పే 1,80,000 రూపీస్ జిఎస్టీ, ఓకేనా, రైట్? సో నెక్స్ట్ ఇయర్ 20th అక్టోబర్ 2020 అప్ టు దట్ డేట్ ఐ నాట్ ఫైల్ రిటర్న్ ఆల్సో, ఐ నాట్ ఓకేనా గెట్ ఐటీసీ. సో దిస్ డేట్ వాస్ ఓవర్ దెన్ ఐ కెనాట్ గెట్ ఐటీసీ. సో నేనేం చేశానంటే, ఆ 1,80,000 కి సంబంధించి 1920 ఫైనాన్షియల్ ఇయర్ లో తీసుకోలేదు, ఓకేనా. నెక్స్ట్ ఇయర్ కి సంబంధించినటువంటి సెప్టెంబర్ మంత్ రిటర్న్ ఫైల్ చేసే డేట్ దాకా, అంటే సెప్టెంబర్ మంత్ రిటర్న్ నెక్స్ట్ ఇయర్ కి సంబంధించింది అక్టోబర్ 20th 2020 దాకా మనం ఫైల్ చేయాలి కదా, ఆ డేట్ లోపల నేను తీసుకుంటే ఓకే. ఆ డేట్ లోపల నేను తీసుకోలేదు అనుకోండి, ఆ డేట్ అయిపోయింది, నేను 1,80,000 రూపీస్ జీఎస్టీ తీసుకోలేదు, రిటర్న్ కూడా నేను సబ్మిట్ చేసిన తీసుకోలేదు, నేను రిటర్న్ ఫైల్ చేయలేదు, ఈ డేట్ అయిపోయింది, ఈ డేట్ తర్వాత కూడా మనం తీసుకోవచ్చు, ఎందుకంటే 31st డిసెంబర్ దాకా ఉంది కదా, రైట్? కానీ ఐటీసీ మాత్రం తీసుకోవడానికి రాదు. సో దిస్ ఇస్ ద టైం లిమిట్ ఫర్ గెటింగ్ ఐటీసీ. సో హౌ టు గెట్ ద ఐటీసీ, ఓకేనా, డ్యూ డేట్ ఫర్ ఫైలింగ్ ద రిటర్న్ ఆఫ్ సెప్టెంబర్ మంత్ ఆఫ్ ద సక్సెసింగ్ ఫైనాన్షియల్ ఇయర్ ఆర్ డేట్ ఆఫ్ ఫైలింగ్ ఆఫ్ రిటర్న్ అండ్ వన్ రిటర్న్, సో విచ్ ఎవర్ ఇస్ ఎర్లియర్ అప్ టు ద డేట్ వీ కెన్ గెట్. సో నెక్స్ట్ పాయింట్ దట్ ఈస్ 4th వన్, నోట్ పేమెంట్ ఫర్ ద ఇన్వాయిస్ టు బి మేడ్ వితిన్ 180 days. We should point here, payment for the invoice to be made within 180 days. Suppose we purchased goods on credit basis from the supplier,
okay, and those supplies, okay, pay amount within 180 days, within 180 days, okay. Suppose we not paid to the supplier within 180 days, then any ITC we get, that will be reversed, that will be reversed, and 18% interest also charged on that GST, right? So here I am explaining this point with one example very clear. Okay, suppose manam circular manna supplier nunchi konna tarvata 180 days lokala manam payment cheyali valaki supplier daraniki. Okavela manam payment cheyaledu anukondi, ఒకవేళ మనం పేమెంట్ చేయకపోతే మనం తీసుకున్నటువంటి ఐటీసీ ఏమైతే ఉంటుందో ఓకేనా అది రివర్స్ అవుతుంది. అంతేకాకుండా దానికి 18% ప్రకారము ఇంట్రెస్ట్ కూడా పడుతుంది ఆ ఐటీసీ పైన. సో ఎలా అనేది నేను మీకు ఒక చిన్న ఎగ్జాంపుల్ తోని చాలా క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తాం. ఓకేనా, రైట్. సపోజ్ సపోజ్ మిస్టర్ ఎక్స్ purchased goods from Mr. Y ani anukundam, okay na, Mr. X, okay na, purchased goods from Mr. Y on 1st July 2019. So on 1st July 2019, Mr. X goods purchased from Mr. Y for rupees 1 lakh, for rupees 1 lakh. It is the value of the goods. On the value of the goods, GST at the rate of 18%, you assume here 1,18,000 rupees paid. 1,18,000 rupees, right? Not paid. Okay, na? So, 1st July 2019, Mr. X, okay, na? Why nunchi? Laksha rupayala viluvagal sarukulanu konnadu credit basis lo. Okay, na? On which basis? క్రెడిట్ బేసిస్ లో కొన్నాడు మిస్టర్ ఎక్స్, క్రెడిట్ బేసిస్ లో మిస్టర్ వై నుంచి, మిస్టర్ వై నుంచి. సో ఈ 1 lakh రూపీ వర్త్ గూడ్స్ ని కొన్నాడు, 1 lakh రూపీ వర్త్ గూడ్స్ ని కొన్నాడు, దానిపైన జిఎస్టీ 18,000, 1,18,000 రూపీస్ లైబుల్ టు మిస్టర్ వై, లైబుల్ టు మిస్టర్ వై. ఓకేనా, సో మిస్టర్ ఎక్స్ మిస్టర్ వై నుంచి 1,18,000 రూపీస్ వర్త్ గూడ్స్ ని క్రెడిట్ బేసిస్ లో కొన్నాడు. ఓకేనా, రైట్. సో జూలై 2019 రిటర్న్ ఫైల్డ్ బై మిస్టర్ ఎక్స్, ఓకేనా, ఫైల్డ్ బై మిస్టర్ ఎక్స్, ఓకేనా, వాట్ ఇస్ ద డ్యూ డేట్ ఆన్ 20th August 2019. ఓకే, మిస్టర్ ఎక్స్ ఏం చేసిన ఈ జూలై మంత్ కి సంబంధించిన రిటర్న్ ని మంత్లీ వైజ్ రిటర్న్ ఫైల్ చేయాలి కదా. సో మంత్లీ వైజ్ రిటర్న్ ఫైల్ చేయడానికి నెక్స్ట్ మంత్ 20th వరకు మనం ఫైల్ చేయాలి. సో నెక్స్ట్ మంత్ 20th కి మనం ఫైల్ చేసేటప్పుడు, అంటే 20th ఆగస్ట్ 2019, ఓకేనా, హీ అవైల్డ్ క్రెడిట్ ఆఫ్ దిస్ 18,000 ఆన్ 20th అక్టోబర్ 2019. సో మిస్టర్ ఎక్స్ ఇక్కడ ఏం చేసిందంటే 1st జూలై 2019 రోజు మిస్టర్ వై నుంచి 1 lakh రూపీ వర్త్ గూడ్స్ ని క్రెడిట్ బేసిస్ లో తీసుకున్నాడు. దానికి సంబంధించినటువంటి జిఎస్టీ 18,000 రూపీస్, టోటల్ 1,18,000 రూపీస్ మిస్టర్ ఎక్స్ మిస్టర్ వై కి ఇవ్వాలి, రైట్, క్రెడిట్ బేసిస్ లో కొన్నాడు. సో ఇంకా ఇవ్వలే డబ్బులు, రైట్, ఇవ్వాలి. సో 1st జూలై 2019 రోజు కొన్నాడు, అంటే జూలై మంత్ కి సంబంధించిన రిటర్న్ ని మనం ఎవ్రీ మంత్ రిటర్న్ ఫైల్ చేయాలి జిఎస్టీ కాబట్టి, నెక్స్ట్ మంత్ 20th ఆగస్ట్, అంటే నెక్స్ట్ మంత్ అంటే 20th ఆగస్ట్ 2019 రోజు మనం రిటర్న్ ఫైల్ చేయాలి అప్పటిదాకా. సో 20th ఆగస్ట్ 2019 రోజు మనం రిటర్న్ ఫైల్ చేసేటప్పుడు ఈ 18,000 రూపీస్ కి మనం ఐటీసీ క్రెడిట్ తీసుకున్నాం అనుకోండి, ఐటీసీ క్రెడిట్ తీసుకున్నాం, ఎవరు మిస్టర్ ఎక్స్ తీసుకున్నాడు క్రెడిట్, రైట్, బట్ అమౌంట్ నాట్ పే, రైట్. ఎన్ని రోజుల్లో అమౌంట్ కట్టాలని చెప్తున్నాను, పేమెంట్ ఫర్ ద ఇన్వాయిస్ టు బి మేడ్ విత్ ఇన్ 180 డేస్ లోపల కట్టాలి. సో మనం ఉన్నది ఇప్పుడు 1st జూలై, అంటే 1st జూలై అంటే జూలై ఇంకెన్ని రోజులు మనకు మిగిలినాయి, ఇన్ ద మంత్ ఆఫ్ జూలై 2019 రిమైనింగ్ 30 డేస్ అండి.
ఓకేనా నెక్స్ట్ జూలై ఇకపోతే రైట్ ఆగస్టులో 31 డేస్ సెప్టెంబర్లో 30 డేస్ అక్టోబర్లో 31 ఇన్ ద మంత్ ఆఫ్ నవంబర్ 30 అప్ టు హియర్ 1, 2, 3, 4, 5 152 డేస్ ఓవర్ సో రిమైనింగ్ 28 డేస్ ఇన్ ద మంత్ ఆఫ్ డిసెంబర్ 2019 రైట్ సో హియర్ మిస్టర్ ఎక్స్ purchased goods from Mr. Y on 1st July 2019 within 180 days from the date after the purchase of date means 28 December 2019 it is the last date for payment okay na ante din tarvata kattalem ante kattochu so aa 180 days lokala manam kattali eppudu ITC manam teeskoni unte ITC manam teeskoni unte okay na రైట్ సో ఐటీసీ తీసుకున్నామా ఎస్ 20th ఆగస్టు 2019 రోజే మనం ఐటీసీ 18,000 రూపీస్ ని క్లెయిమ్ చేసుకున్నాం కానీ పేమెంట్ విత్ ఇన్ 180 డేస్ లో చేయాలి కదా మరి ఐటీసీ క్లెయిమ్ చేసుకున్నప్పుడు సో 180 డేస్ ఎప్పటి నుంచి కొన్న డేట్ నుంచి 180 డేస్ లోపల అంటే కొన్న డేట్ తర్వాత నుంచి విత్ ఇన్ 180 డేస్ లోపల మనం పేమెంట్ చేయాలి రైట్ చేసాం అనుకోండి ఐటీసీ తీసుకున్నది ఓకే ఒకవేళ పేమెంట్ చేయలేము అనుకోండి suppose not paid right not paid okavela payment cheyakapothe from the date of okay na gst itc claimed from the date of itc claimed from that date onwards 18% interest charged on that itc మనం గనక విత్ ఇన్ 180 డేస్ లో ఎవరికి సప్లయర్ కి గనక డబ్బులు ఇవ్వకపోతే ఇంతకు ముందు మనం 18,000 రూపీ జీఎస్టీని ఐటీసీ గా తీసుకున్నాం పేమెంట్ చేయకపోయినా ఐటీసీ తీసుకున్నాం ఎవరికి సప్లయర్ కి పేమెంట్ చేయకపోయినా మనం 18,000 రూపీస్ ఐటీసీ క్లెయిమ్ చేసినాం ఆ క్లెయిమ్ చేసిన ఐటీసీ అనేటటువంటిది విత్ ఇన్ 180 డేస్ లోపల మనం పేమెంట్ చేస్తే ఓకే ఒకవేళ విత్ ఇన్ 180 డేస్ లోపల గనక మనము సప్లయర్ కి డబ్బులు కట్టకపోతే మనం ఇంతకుముందు కట్టినటువంటి ఓకేనా తీసుకున్నటువంటి ఈ 18,000 రూపీస్ అనేది రివర్స్ చేస్తారు ఈ 18,000 మనం ఏం చేసినప్పుడు 20th ఆగస్ట్ 2019 రోజు ఐటీసీ తీసుకున్నాం సో తీసుకుంటే విత్ ఇన్ 180 డేస్ లోపల పేమెంట్ చేయాలి పేమెంట్ చేయకపోతే మనం తీసుకున్నటువంటి ఇన్పుట్ ట్యాక్స్ క్రెడిట్ అనేటటువంటిది రివర్స్ అయిపోతుంది రివర్స్ అయిపోయి 18% ప్రకారం మళ్ళా ఇంట్రెస్ట్ పడుతుంది అర్థమైంది పాయింట్ దేనిపైన ఆ ఎయిటీన్ థౌసండ్ పైన 18% పర్ యానం ఓకేనా ఇంట్రెస్ట్ అనేది మనం పడుతుంది ఎప్పటిలాగా పడుతుంది టిల్ ద డేట్ ఆఫ్ పేమెంట్ రైట్ సో టిల్ ద డేట్ ఆఫ్ పేమెంట్ అంటే సపోజ్ మనం గనక 31st అక్టోబర్ 2020 రోజు పేమెంట్ చేసాం అనుకుందాం ఓకేనా పేమెంట్ మేడ్ ఆన్ విచ్ డేట్ ఓకేనా మేడ్ ఆన్ దిస్ 31st అక్టోబర్ 2020 రోజు పేమెంట్ చేసాం అర్థమైందండి పాయింట్ మరి 2019-20కి సంబంధించి రైట్ సో దీని తర్వాత ఎప్పుడు పేమెంట్ చేసాము 31st అక్టోబర్ 2020 దాకా అంటే ఈ 20th ఆగస్ట్ 2019 నుంచి అప్ టు 31st ఆగస్ట్ 2020 ఓకేనా పే 18% ఇంట్రెస్ట్ ఓకేనా ఫ్రమ్ ద డేట్ ఆఫ్ క్లెయిమింగ్ టు టిల్ ద డేట్ ఆఫ్ పేమెంట్ టు ద సప్లయర్ రైట్ సో ఆన్ దట్ పీరియడ్ 18% ఇంట్రెస్ట్ ఇచ్చారు ఏ డేట్ రోజైతే మనం ఐటీసీ క్లెయిమ్ చేసామో ఆ డేట్ నుంచి మనం పేమెంట్ చేసిన డేట్ వరకు మనం 18% ఇంట్రెస్ట్ కట్టాలి రైట్ సో నెక్స్ట్ పాయింట్ పోతాం రైట్ సో 2019-20 ఫైనాన్షియల్ ఇయర్ కి సంబంధించిన ఐటీసీని
ఐటీసీని మనం ఎప్పటిదాకా తీసుకోవచ్చు అనే టైం లిమిట్ ఇంత ముందు మనం నేర్చుకున్నాం. టైం లిమిట్ ఎట్లుంటుంది? నెక్స్ట్ ఇయర్ అంటే నెక్స్ట్ ఫైనాన్షియల్ ఇయర్ లోని సెప్టెంబర్ మంత్ రిటర్న్ ఫైల్ చేసే డేట్ దాకా, అంటే సెప్టెంబర్ మంత్ రిటర్న్ మనం 20th అక్టోబర్ దాకా ఫైల్ చేయాలి, లేదా యాన్యువల్ రిటర్న్ ఫైల్ చేసే డేట్ విచ్ ఎవర్ ఇస్ లోయర్ అంటే విచ్ ఎవర్ ఇస్ ఎర్లియర్ అంటే 20th అక్టోబర్ తర్వాత అయితే తీసుకుని రాదు కదా. ఇక రిటర్న్ 20th అక్టోబర్ తర్వాత ఫైల్ చేసినాం కూడా 20th అక్టోబర్ తర్వాత మనకు ఐటీసీ రాదు. మరి 31st అక్టోబర్ తర్వాత చేసిండు కదా 2019-20 కి సంబంధించి జనరల్ గా అయితే 20th అక్టోబర్ 2020 దాకా తీసుకోవాలి. మరి పేమెంట్ అక్టోబర్ 31st 2020 తర్వాత చేస్తే ఓకేనా ఐటీసీ మనకి ఇంతకుముందు రివర్స్ అయింది మళ్ళీ తీసుకోవచ్చా లేదా? పేమెంట్ అయితే చేసినాం కదా, రైట్, చేసుకోవచ్చు ఐటీసీ ఓకేనా. ఐటీసీ మళ్ళీ మనం క్లెయిమ్ చేసుకోవచ్చు, రివర్స్ అయిన ఐటీసీని క్లెయిమ్ చేసుకోవచ్చు. మనం ఏం పోయింది అంటే ఇంట్రెస్ట్ పోయింది, రైట్, ఐటీసీ క్లెయిమ్ చేసుకోవచ్చు. మరి ఎప్పటిదాకా? దేర్ ఇస్ నో టైమ్ లిమిట్. దేర్ ఇస్ నో టైమ్ లిమిట్ ఇన్ ద కేస్ ఆఫ్ రివర్సల్ ఐటీసీ. ఎప్పటిదాకా క్లెయిమ్ చేసుకొచ్చారు, ఎందుకంటే ఇంతకుముందు మనం ఐటీసీ తీసుకున్నాం. సో విన్ టైమ్ లో మనం కట్టలేము వితిన్ 180 డేస్ లోపల, వితిన్ 180 డేస్ లోపల కట్టలేము కాబట్టి, అర్థమైంది పాయింట్. సో అప్పుడు మనకు ఐటీసీ రివర్స్ అయింది, దాంతో పాటు ఇంట్రెస్ట్ పడుతున్నది. క్లెయిమ్ చేసిన డేట్ నుంచి పేమెంట్ చేసిన డేట్ దాకా ఇంట్రెస్ట్ పడుతుంది, రైట్. సో మనం పేమెంట్ చేసిన, ఐటీసీ మళ్ళీ తీసుకోవచ్చా? ఎస్, రివర్సల్ ఐటీసీ మళ్ళీ మనం తీసుకోవచ్చు. ఎప్పటిదాకా తీసుకోవచ్చు అంటే దెర్ ఇస్ నో టైమ్ లిమిట్, అండ్ పాయింట్, రైట్. నెక్స్ట్, సో ఇంకొక పాయింట్ మనకి ఇంకో డౌట్ వస్తుంది. సో హియర్ వి పర్చేస్ 1 lakh rupees వర్త్ గూడ్స్ ఓకేనా విత్ 80% జిఎస్టీ 1 lakh 18,000 rupees. సపోజ్ వితిన్ 180 డేస్ ఎనీ పార్ట్ ఆఫ్ ద పేమెంట్ మేడ్ టు ద సప్లయర్, పాయింట్ హియర్ వాట్ ఇస్ ద పాయింట్ పార్ట్ ఆఫ్ ద పేమెంట్ part of the payment made to the supplier, then for that part of the payment we can get the ITC. For that part of the payment, no ITC reversal. This is the point here, right? Any part of the payment, suppose manam 1 lakh rupees konnam, right, daniki 18,000 GST, 1 lakh 18,000 rupees ne manam supplier ki ivvali. So within 180 days total, ala isthene మనం తీసుకున్నటువంటి ఐటీసీ అనేటటువంటిది ఓకే. ఒకవేళ విదిన్ 180 డేస్ లోపల మనం గనక సప్లయర్కి పేమెంట్ చేయకపోతే మనం ఇంతకుముందు తీసుకున్న ఐటీసీ రివర్స్ అవుతుంది. అంతేకాకుండా 18% ప్రకారం మళ్ళీ ఇంట్రెస్ట్ కూడా పడుతుంది విదిన్ 180 డేస్ లో మనం సప్లయర్కి వేయకపోతే. సపోజ్ విదిన్ 180 డేస్ లో మనం పార్ట్ ఆఫ్ ద పేమెంట్ చేసినాం అనుకోండి, ఆ పార్ట్ ఆఫ్ ద పేమెంట్ మాత్రం ఐటీసీ ఉంటది. అట్లాగే ఏదైతే పేమెంట్ కాదో దానికి సంబంధించినటువంటి ఐటీసీ మాత్రమే రివర్స్ అవుతుంది. దానికి సంబంధించిన ఐటీసీ ఏదైతే రివర్స్ అవుతుందో దానిపైన మాత్రమే 18% ప్రకారము మనం ఇంట్రెస్ట్ కట్టాల్సి ఉంటుంది. ఏ డేట్ రోజైతే పేమెంట్ చేస్తామో సప్లైదారునికి అప్పటిదాకా మనం తీయాల్సి ఉంటుంది, రైట్. So it is in the case of payment made to supplier within 180 days, right? So next, ఇక్కడ మనం ఇంతకు ముందు కండిషన్ చదువుకునేటప్పుడు ఏం చేసినామంటే ఒక పాయింట్ చెప్పాం. ఏం పాయింట్ చెప్పినా? పేమెంట్ దట్ మీన్స్ ట్యాక్స్ పెయిడ్ టు ద గవర్నమెంట్, ట్యాక్స్ పెయిడ్ టు ద గవర్నమెంట్ అని చెప్పాం. సో మనం ఇక్కడ గవర్నమెంట్కి జిఎస్టీ కట్టినట్లయితేనే ఐటీసీ తీసుకోవచ్చు. ఎవరు? సప్లయరు గవర్నమెంట్కి జిఎస్టీ కడితేనే మనము ఇన్పుట్ ట్యాక్స్ క్రెడిట్ తీసుకోవచ్చు అన్నాం. కానీ అక్కడ ఒక పాయింట్ రాశాను, ప్రొవిజనల్ బేసిస్ లో కూడా తీసుకోవచ్చు అని, గుర్తుందా? చూడండి ఇక్కడ ఐటీసీ కండిషన్స్ దగ్గరకు పోతాం మనం. ఐటీసీ కండిషన్స్ లో మీరు కనిపిస్తుందా? tax on which goods or services paid to the government under the brackets provisional basis ane rasthanu, okay na, right. So
ఇక్కడ సప్లయర్ కనుక గవర్నమెంట్ కి ట్యాక్స్ కట్టకపోయినా ప్రొవిజనల్ బేసిస్ లో ఏబీసీస్ లో ప్రొవిజనల్ బేసిస్ లో మనం ఐటీసీ తీసుకోవచ్చు ఎట్లా అనేది ఇప్పుడు ఒక ఎగ్జాంపుల్ ద్వారా చెప్తాం ఓకే రైట్ రైట్ సో ప్రొవిజనల్ బేసిస్ లో అంటే సపోజ్ నేను మిస్టర్ ఎక్స్ అని అనుకున్నా నేను మిస్టర్ ఎక్స్ నేనేం చేశానంటే మిస్టర్ వై అలాగే మిస్టర్ జెడ్ నుంచి గుడ్స్ పర్చేజ్ చేశాను ఓకేనా I am Mr. X, purchase goods from Mr. X, sorry, Mr. Y and Z. So, I am Mr. X and I am going to say, circle on Mr. Y and Z. You assume here, I purchased 1 lakh rupee worth of goods from Mr. Y. On that, you assume GST at the rate of 28% 28,000. Right? Like that, I purchased goods from Mr. Z for 5 lakh rupees. You assume that interest, that GST rate 18%. 18% means you assume 90,000. It is the GST. Right? So you have 1,28,000 rupees. You have 5,90,000 rupees. Understand point? Right. Mr. X, I purchase goods from Mr. Y and Z. Okay? Name. Mr. Y నుంచి అండ్ మిస్టర్ Z నుంచి సరుకులను కొన్నాను మిస్టర్ Y ఓకే నుంచి 1 lakh rupee worth of goods at the rate of 28% is the GST 1,28,000 rupees paid right paid to Mr. Y నేను 1 lakh rupee worth of goods ని కొన్నాను దానికి జిఎస్టీ 28,000 నేను మిస్టర్ వై కి పేమెంట్ చేయాలి చేశాను బట్ హియర్ మిస్టర్ వై జిఎస్టీ రిటర్న్ నాట్ ఫైల్డ్ అండర్స్టాండ్ పాయింట్ దేర్ మిస్టర్ వై జిఎస్టీ రిటర్న్ నాట్ ఫైల్డ్ రైట్ ఓకేనా మరి ఇక్కడ మిస్టర్ వై జిఎస్టీ రిటర్న్ ఫైల్ చేస్తేనే కదా మనకు ఐటీసీ తీసుకోవడానికి వచ్చే మిస్టర్ వై ఏమని చేస్తాడు సో మిస్టర్ ఎక్స్ నా దగ్గర సర్కిల్ కొన్నాడు దానికి సంబంధించి 28,000 జిఎస్టీ వచ్చింది అవన్నీ రిటర్న్ లోపల చూపిస్తాడు ఆ రిటర్న్ అనేది ఫైల్ చేస్తాడు ఫైన్ మరి ఆయన రిటర్నే ఫైల్ చేయకపోతే గవర్నమెంట్ దగ్గర మన 28,000 కి సంబంధించిన డీటెయిల్స్ ఏమి ఉండే అర్థమైన పాయింట్ రైట్ అయినా మనం తీసుకోవచ్చు ఐటీసీని ప్రొవిజనల్ బేసిస్ లో ఎట్లా అనేది ఇప్పుడు మాట్లాడుకున్నాం రైట్ సో మిస్టర్ జెడ్ నుంచి కూడా కొన్నాం సో వి పర్చేస్ గుడ్స్ ఫ్రమ్ మిస్టర్ వై అండ్ జెడ్ సో వి పర్చేస్ ఫ్రమ్ మిస్టర్ జెడ్ 5 lakh రూపీస్ వర్త్ గుడ్స్ ఆర్ ద 90,000 రూపీస్ వి పే జిఎస్టి టోటల్ 5,90,000 రూపీస్ సో హియర్ యు అస్యూమ్ సో మిస్టర్ జెడ్ హి ఫైల్డ్ జిఎస్టి రిటర్న్ రైట్ సో మిస్టర్ జెడ్ ఏం చేసిందంటే ఇక్కడ జిఎస్టీ రిటర్న్ని ఈయన ఫైల్ చేసిందని అనుకుందాం ఇప్పుడు నేను ప్రొవిజనల్ బేసిస్ లో ఎట్లా తీసుకోవచ్చు అంటే ఓకేనా ఎట్లా తీసుకోవచ్చు అంటే 20% ఆఫ్ ద ఎలిజిబుల్ ఐటీసీ 20% ఆఫ్ ద ఎలిజిబుల్ ఐటీసీ ఆర్ ద 28,000 రూపీస్ విచ్ ఎవర్ ఇస్ లోయర్ రైట్ సో ఇక్కడ ఈ 28,000 రూపీస్ ఓకేనా సపోజ్ మిస్టర్ వై ఫర్నిస్డ్ రిటర్న్ జిఎస్టీ రిటర్న్ దెన్ దిస్ 28,000 ఆల్సో ఎలిజిబుల్ జిఎస్టీ ఎలిజిబుల్ ఐటీసీ హి నాట్ ఫర్నిస్డ్ దట్స్ వై దట్ 28,000 ఇస్ నాట్ ఎలిజిబుల్ ఐటీసీ బట్ ఐ కెన్ గెట్ ప్రొవిజనల్ ఐటీసీ రైట్ సో మిస్టర్ జెడ్ ఫర్నిస్డ్ రిటర్న్ జిఎస్టీ రిటర్న్ దెన్ దిస్ 90,000 రూపీస్ ఇస్ కాల్డ్ దిస్ 90,000 రూపీస్ ఇస్ కాల్డ్ ఎలిజిబుల్ ఐటీసీ రైట్ దిస్ 28,000 రూపీస్ అండ్ 20% ఆఫ్
20% of eligible ITC. So 20% of eligible ITC means 90,000 into 20% means 18,000. So whichever is lower, I can get ITC from these 28,000 rupees. Answer point here. So Mr. Y not for this item. So this is the GST paid to the Mr. Y. Out of that 28,000 rupees, I can get 18,000 rupees as ITC. Right? 90,000 is the already eligible. 90,000 is the already eligible because you furnished the return. But why not furnished? So I paid 28,000 rupees GST to Y. Okay, now on that 28,000 rupees, I can get 18,000 rupees as a ITC because 20% of the eligible amount or that 28,000, whichever is lower, I can get ITC. Right. So, you may be real rupee, eligibility on the local 20%, edi takkuvaga unte, edi takkuvaga unte, aa mottham manam theesukochu kada, right. Suppose ikkada example change idam. Ikkada 1 lakh anukundam. Same 28,000 anukundam. Instead of 5 lakhs, you assume now 10 lakhs. 18% 180,000. Same example. Akkada 1 lakh alage undi, 28,000 alage undi. Mr. Y not furnished return. Mr. Z, instead of 5 lakhs, you assume 10 lakhs worth of goods purchased. Okay, na? So ikkada 1 lakh 80,000 rupees anetatuvantidi manaki ikkada ITC teesukochu because that is full eligible, right? So ikkada vachesariki 28,000, right? And 20% of 180,000 rupees means 36,000. So whichever is lower means 28,000. Ikkada 28,000 ki 28,000 vachindi because depends on eligible credit, we can get ITC here on provisional basis. Understood point here. So manam provisional basis lo kuda ITC teesukochu. Provisional basis lo ante mana yokka supply daru return ganaka file cheyakapothe manikinga okka daggara kodana manam chaala mandi daggara kontuntam kada edaithe eligibility untundo eligibility unnatundi ITC lo 20% manaku edaithe eligible ga ledo ఆ అమౌంట్ విచెవర్ ఇస్ లోయర్ ని మనం ఇక్కడ ఐటిసి క్లెయిమ్ చేసుకోవచ్చు ప్రొవిజనల్ బేసిస్ లో, రైట్. సో ఇట్ ఈస్ అబౌట్ సెక్షన్ 16, ఓకేనా, సబ్ సెక్షన్ 2, రైట్. ఐ థింక్ యు అండర్స్టూడ్ వెరీ క్లియర్, ఓకే, రైట్. Okay, right? So Jai Hind, Jai Bharat.